มาอยู่กรุงบ่ได้สบายคือฝัน ตื่นเช้าคือกันไปเฮ็ดงานแลกเงิน บ้านเฮามีฮักแต่กรุงมีงาน อดเอาเด้ออ้าย จั่งสิได้มีวันดีๆ เงินเดือนบ่หลายแต่ค่าใช้จ่ายคือภูเขา คนอีสานอย่างเฮาต้องสู้เอาเด้อ อยู่กรุงมันเหงาแต่เฮาบ่ถอย เพราะคนคอยอยู่บ้านเฮา ฮอดสิเมื่อยฮอดสิบ่ไหว กะต้องสู้ต่อไปเพื่อคนทางบ้าน ข้าวแกงถุงหนึ่งกะต้องคิดหลาย อยู่กรุงมันง่ายแต่ใช้เงินยาก ชีวิตคนไกลบ้านบ่มีไผเข้าใจ ยิ้มให้เขาไปน้ำตาเก็บไว้คนเดียว กรุงมันสอนให้เฮาโตขึ้น แม่นสิลำบากก็ต้องอดทน จากทุ่งนามาสู่ตึกสูง บ่เคยลืมว่าเฮามาจากไส ความฝันอยู่ไกลแต่ใจยังสู้ คนอีสานอย่างเฮาบ่เคยยอมแพ้เด้อพี่น้อง คำคมจากพ่อใหญ่เอกเด้อ สอนใจให้ลูกหลานคนอีสานสู้ต่อไปเด้อ คนทางบ้านเฮาสู้ต่อไปเด้อ